ރައީސް މައުމޫން މި ބޭރުގެ ނޫހަކަށް މި ދެއްވި އިންޓަވިއު އެކި ފަރާތްތަކުން މި ސިފަކުރައްވަނީ އެކި ގޮތްގޮތަށް. ރޮޒޭ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ރައީސް މައުމޫންގެ އަމާޒަކީ މި ވާހަކަފުޅު ދައްކަވައިގެން އިންޑިއާ ސަރުކާރުގެ ތާއީދު ހޯއްދެވުންތޯ؟ އާދެ، އަޅުގަނޑު މިހާރު ދެންމެ މަހުލޫފްގެ ވާހަކައިން އެކަން ވަރަށް ބޮޑަށް ޔަގީން ވެއްޖެ. އެއީ ވިދާޅުވެއްޖެ އިންޑިއާއިން ޑޮކްޓަރ ވަހީދަށް ތާއީދު ނުކުރައްވަނީއޭ. ކޮންބޭފުޅެއްތޯ ވިދާޅުވީ އިންޑިއާއިން ޑޮކްޓަރ ވަހީދަށް ތާއީދު ނުކުރައްވާ ވާހަކައެއް؟ އެހެން ނޫނަސް އިންޑިއާއަކު ނޫން ދެއްތޯ މި ރާއްޖޭގެ އެ ރިޔާސީ އިންތިހާބުގަ ވޯޓު ލަނީކީ. އެ ވޯޓު ލާނީ ދިވެހި ރައްޔިތުން. ދިވެހި ރައްޔިތުންގެ ކޮންމެ ނިންމުމަކަށް އިންޑިއާ ސަރުކާރުން ތާއީދު ކުރާނެ. އެހެންވީމަ އެ ވާހަކަޔަކީ ގަބޫލު ކުރެވޭ ވާހަކައެއް ނޫން. ދެން މި ބޭފުޅުން މި ވިދާޅުވަނީ އާޒިމާ ޕްރެޒެންޓް ކުރަން އުޅުނީ މިވެނި އެއްޗެކޭ އެވެނި އެއްޗެކޭ. ޕްރެޒެންޓް ކުރެވިގެން ނޫންތޯ ޕްރެޒެންޓް ކުރަން އުޅުން އެއްޗެއް އެނގޭނީ. ޕްރެޒެންޓޭޝަނެއް ދިނުމުގެ ކުރިން މި ބޭފުޅުން ވަނީ. އެކަމް ދެންމެގަ އަމިއްލައަށް މަހުލޫފު ވިދާޅުވެއްޖެ ތިމަންނަމެން ޕީޕީއެމްގެ ފަރާތުން ވެސް ސިޓީގަ އެދުނީމޭ ރާއްޖެއަށް ވާނީ މިކަމުން ކޮން ގެއްލުމެއްތޯޔާ މި މައުލޫމާތުތައް ހޯދަން ބޭނުމޭ. ޑީއާރްޕީން ވެސް އެދިފަ އޮތީ އެ މައުލޫމާތުތަކަށް. ޑީއާރްޕީއަކު ނުބުނޭ ޖީއެމްއާރް އެއްވެސް އިރެއްގަ މިތާގަ ތިބެން ޖެހޭނެއެކޭ. އެކަމު އެންމެ ފުރަތަމައިނުން ވެސް ޑީއާރްޕީގެ ލީޑަރު އޮންނާނީ ޖީއެމްއާރް މިތަނުން ބޭރުކުރަން ސޮއެކުރި އެ އެގްރިމެންޓްގަ ސޮއެކޮށްފަ އޮންނާނީ ޑީއާރްޕީގެ ލީޑަރާ ޔާމީންނާ މި ހަސަން ސައީދާ ގާސިމް ހަތަރު ބޭފުޅުން. އެހެންވީމަ މި ބޭފުޅުން މި ދައްކަވާ ވާހަކަތަކެއް ހަމައެއް ނުޖެހޭ. ދެން ދެވަނަ ކަމަކަށް މިހާރު މި ވާހަކަ ދައްކަނީ މި އިންޑިއާއިން ތާއީދު ކުރާ ވާހަކަޔާ، އިންޑިއާއިން ރައީސް މައުމޫނަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަޔާ، މި ވާހަކަތައް މި ދެދޭތެރެއަކުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ ދެއްތޯ؟ އިންޑިއާއާ މާފަށް އެދިގެން ރައީސް މައުމޫން އިންޑިއާ ވަޑައިގަންނަވަން ވިސާ ހޯދަން ޖެހުނު ހިސާބަށް ވެސް ދިޔަ. އެހެންވީމަ މި ތާއީދު މިހާރު މި ކޮން ޑީލެއްގެ ދަށުން އައިސްގެން އުޅޭ އާ ތާއީދެއްތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އެއީ މި އިންޓަވިއުގަ އެބަ ވިދާޅުވޭ ތިމެންނަމެން ޕީޕީއެމްގެ ސަރުކާރެއް އައިސިއްޔާ ޖީއެމްއާރް އަލުން ގެންނަ ވާހަކަ ވެސް. އެހެންވީމަ ޖީއެމްއާރް އަލުން ގެނެސްގެން މި ބޭފުޅުން އެމްޑީޕީން ކުޅުނު ކުޅިވަރުގަނޑުތޯ އެ ކުޅެން މިއުޅެނީ. ފަހަރެއްގަ އެހެން ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެއީ މީގެ ކުރީގަ ކަންތައްތައް ހިނގާފަ ހުރި ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެހެން ދަންނަވަން އެބަ ޖެހޭ. އެއީ އޮޑިޓް ރިޕޯޓްތަކާ އެއްޗެހި ބަލާލީމަ މި ބޭފުޅުން މި 30 އަހަރުގެ ސަރުކާރުގަ ލާރިތަކާ އެއްޗެހި ހަރަދުކޮށްފަ ހުރި ގޮތާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ފެންނަން މިހިރީ. ޑީލް ހެދީ ކޮންބައެއްކަން ވެސް ފެންނަން މިހިރީ. ދެން މަހުލޫފް މިއަދު އަރާ ވިދާޅުވަނީ ރައީސް މައުމޫނާ ހެދިއޭ އަޅުގަނޑު ސިޔާސީ ދާއިރާއިން ނުކުމެވަޑައިގަންނަވަނީ. މީ އަޅުގަނޑު ހީވަނީ މީ ކުޑަކޮށް މަހުލޫފަށް ވެސް އޮޅިގެން އުޅޭ ކަމެއް ކަންނޭނގެ. އަޅުގަނޑުގެ އާއިލާއަކީ ސިޔާސީ ދާއިރާއަކަށް އާ އާއިލާއެއް ނޫން. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ ދެމީހުންނަކީ ވެސް ކާފަތޮޅުގެ ގޮނޑި ފުރާފަ ތިބި މީހުން. އެހެންވީމަކާ ރައީސް މައުމޫނަކަށް އަޅުގަނޑު ސިޔާސީ ދާއިރާއަކަށް ތައާރަފް ކޮށްދޭކަށް ނުޖެހޭނެ. ރައީސް މައުމޫނަށް އަޅުގަނޑު ސިޔާސީ ދާއިރާ ތައާރަފް ކުރެވޭވަރަށް ވުރެ ފުރިހަމަކޮށް އަޅުގަނޑުގެ މައިންބަފައިން އަޅުގަނޑު ކާފަތޮޅަށް ތައާރަފް ކޮށްދެވޭނެ. އެ ކާފަތޮޅުގެ ފޯމުތައް ޑީއާރްޕީއަށް ފުރަން ދިޔަ މީހުންނަކީ އަޅުގަނޑުގެ މައިންބަފައިން. މިއަދު ކޮންމެ މަހުލޫފު އަދި ތަނެއްގަ އިސްލާހިއްޔާ ގުޅެނިކޮށް ގެނެސްގެން މެމްބަރު ކަމުގަ ބައިންދާ ދިނަކަސް އަޅުގަނޑަކީ ކޮންމެހެން މީހަކު މި ނަގާ ގެނެސް ގޮނޑީގަ ބައިންދާން ޖެހޭނެ މީހެއް ނޫން. އަޅުގަނޑު އަމީނިއްޔާ ސްކޫލްގެ ސުޕަވައިޒަރަކަށް ހުރެފަ މޭ މަހު ކެނޑުނީ އެ އިންތިހާބުގަ ބައިވެރި ވާން ވެގެން. އޭގެ ކުރިން އަޅުގަނޑަށް ލިބުނު ފުރުސަތަކީ އެއީ މި ބޭފުޅުން ވަރަށް ބޭނުންވޭ ރައީސް މައުމޫން އަޅުގަނޑަށް ސީދާ ދެއްވި ފުރުސަތެއް ކަމަށް ޕޯޓްރޭ ކުރައްވަން. އެކަމް އޭގެ ހަގީގަތަކީ އެއީ އަނީސާ ކެބިނެޓްގަ ސަޖެސްޓް ކުރައްވައިގެން، އަނީސާ އަޅުގަނޑަށް އެ ފުރުސަތު ހޯދާ ދޭންވެގެން، އެ އަންހެނުން ކުރިއެރުވުމުގެ ގޮތުން އަނެއްކާ އަޅުގަނޑު ބޭނުންވީ ފުރަތަމައިނުން ވެސް އިންތިހާބުވެގެން މަޖިލީހަށް އަންނަން. އެހެން ވީމަ، އަޅުގަނޑު އެކަމާ މަޝްވަރާ ވެސް ކުރިން އެ ޕޮޒިޝަން އެކްސެޕްޓް ކުރުމުގެ ކުރިން. އެކަމަކު އެ ވަގުތަކީ ޑީއާރްޕީއަށް ލޯޔަލް ބަޔަކު މަޖިލީހަށް ބޭނުންވެފަ ހުރި ވަގުތެއް ވީމަ އެ މަގާމު އެކްސެޕްޓް ކުރާށޭ އަޅުގަނޑު ކާރީގަ އަޅުގަނޑަށް ސިޔާސީ ގޮތުން އެޑްވައިސް ކުރަން ތިބި މި ބޭފުޅުން ވިދާޅުވީމަ އަޅުގަނޑު އެ މަގާމު އެކްސެޕްޓް ކުރީ. މި ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އޮޅިގެން އުޅޭ ކަމެއް މި. އެ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވަނީ ކީއްވެގެންތޯ އޭ ތިމަރަފުށީގެ ގޮނޑިއަށް ރައީސް މައުމޫންގެ ދަރިކަލުން ޣައްސާން މައުމޫން ނުހޮވުނީ؟ ނޫނޭ، މަޑުކޮށްލަބަ، މަޑުކޮށްލަބަ. އަޅުގަނޑުގެ ފުރުސަތު ކަޓް ނުކޮށްލަބަ. އިނގޭތޯ މަހުލޫފަށް ބޭނުން އިރެއް ވަންދެން ވާހަކަ ދައްކަން އެބަ ލިބޭ. އެހެންވީމަ އެ ސުވާލުގެ ޖަވާބު މަހުލޫފް އެބަ ދެއްވަން ޖެހޭ. ކީއްވެގެންތޯ އޭ ޣައްސާން މައުމޫން ހަމަ ތިމަރަފުށީ ގޮނޑިއަށް އެހެރީ ޕީޕީއެމްގެ ޓިކެޓުގަ ނިކުމެ އެހެން މީހަކު ހޮވިފަ. ރައީސް މައުމޫނަށް ގޮނޑީގަ މީހަކު ބޭންދޭ ކަމަށް ވަންޏާމު ޣައްސާން މައުމޫން އިނީ ގޮނޑީގަ. އެކަމް އެހެނެއް ނޫނެއް ނޫންތޯ؟ ގޮނޑިއަކީ މީ މާތް ﷲ އިރާދަކުރެއްވީމަ އިރާދަކުރައްވާ މީހަކަށް ލިބޭ އެއްޗެއް. އޮތީ ރައީސް ނަޝީދަށް ވެސް ލިބިފަ. މިހާރު ޑޮކްޓަރ ވަހީދަށް ވެސް ލިބިފަ. އެހެންވީމަ މަހުލޫފް ދެން ތީ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އެންމެން ޖެހޭނީ ގެއެއް ލިބުނަސް، މި ހެދުމެއް ލިބުނަސް، ކިޔަވައިގެން އަޔަސް ކޮންމެ ކަމެއްގަ ރައީސް މައުމޫނަށް ޝުކުރުވެރިވާން ޖެހޭ ކަމެއް. މަހުލޫފްގެ ހިޔާލު އެ އަޅުގަނޑުގެ އަޅުގަނޑު ހަމަ ދެބޭފުޅުންނަށް އިލްތިމާސްކޮށް އަރުވަން އިނގޭތޯ މައުޟޫގެ ތެރެއިން ކުރިއަށް ވަޑައިގަންނަވަން. މައުޟޫއަށް އެނބުރި ޖެހިލާއިރު ފާހަގަކޮށްލަން ރޮޒޭ ވެސް ފާހަގަކުރައްވައިފި. މިރޭ ބައެއް މީޑިއާތަކުން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތަކަށް ބަލާއިރުގަ ރައީސް މައުމޫން އެބަ އިޝާރާތް ކުރައްވާ، ޕީޕީއެމްގެ ވެރިކަމެއްގަ ޖީއެމްއާރް އެނބުރި ރާއްޖެ އައުމަށް ފުރުސަތު ވެސް ދެއްވަފާނެ ކަމަށް. ކޮބާތޯ ރައީސް މައުމޫން މި ކުރައްވާ އިޝާރާތަކީ މަހުލޫފް؟ ނޯ، ރައީސް މައުމޫން މިފަހަރު ދެން މި ވިދާޅުވީ، ޕީޕީއެމްގެ ވެރިކަމެއްގައި އަލުން ޖީއެމްއާރް ރާއްޖޭގެ އިންވެސްޓްމަންޓެއް ކުރަން އެ ޝައުގުވެރިކަން ފާޅު ކުރައްވާފި ކަމަށް ވާ ނަމަ، ފާޅުކޮށްފި ކަމަށް ވާނަމަ، ތިމަންނަމެން އެމީހުންނާ ވާހަކަ ދައްކާނަމޭ. އަދި ވާހަކަ ދައްކާފަ ދިވެހި ރައްޔިތުންނަށް އޭގެން ގެއްލުމެއް ނުވެ، ދިވެހި ރައްޔިތުންނަށް ފައިދާ ވާ ކަމަށް ވާނަމަ، ޖީއެމްއާރަށް ވެސް މި ގައުމުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. އެއީ ޓާޓާ ކުންފުނި ކަމަށް ވިޔަސް، އެއީ ބަޖާޖު ކުންފުނި ކަމުގަ ވިޔަސް، އެ ފުރުސަތު އެބައޮތޭ. ކޮބާތޯ މައްސަލައަކީ؟ ދިވެހި ރައްޔިތުންނަށް ގެއްލުން ނުވެ، ޖީއެމްއާރުން ދިވެހި ރައްޔިތުންނަށް ފައިދާ ކޮށްދޭ ކަމަށް ވަނީ. ޖީއެމްއާރުން މިސާލަކަށް ބޭނުންވަނީ އައިސް މިތަނުގަ އެއްވެސް ޝަރުތަކާ ނުލާ ހޮސްޕިޓަލެއް އަޅާދޭ. ޖީއެމްއާރުން ބޭނުންވަނީ މިރަށުގަ އެއްވެސް ޝަރުތަކާ ނުލާ މަގުތަކެއް ހަދާދޭ. ޖީއެމްއާރަކީ ޒާތުގަ މަކަރުވެރި ކުންފުންޏެއްގެ ގޮތުގަ އޭރު ވަރަށް ބޮޑަށް ސިފަކުރެވިގެން ދިޔަ. މަކަރުވެރިޔަކީ ނަޝީދު ނޫންތޯ؟ މަކަރުވެރިޔަކީ އެމްޑީޕީ ސަރުކާރު ނޫންތޯ؟ ޖީއެމްއާރުގެ ކޮބާތޯ މައްސަލައެއް؟ މީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތް. ޖީއެމްއާރެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި މަކަރުވެރި ވެރިޔަކު، މަކަރުވެރި ސަރުކާރަކުން ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް ދިން ދޯކާއެއްގެ ވާހަކަ މި ދައްކަނީ. ޖީއެމްއާރަށް ދިން ދޯކާއެއްގެ ވާހަކަ. ޖީއެމްއާރެއް ނޫނޭ މައްސަލައަކީ. މި ވާހަކަ، މި ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެކަމު ދިވެހި ދައުލަތަށް ޖީއެމްއާރަށް އެކަން އެގޮތަށް ދިނީމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވި ގެއްލުމަކާ ހެދި އަޅުގަނޑުމެން ޖީއެމްއާރަށް މިތަނުން ބޭރު ކުރަން ޖެހުނީ. ދެން އެއާ ހިތްހަމަ ނުޖެހުމުގަ އަޅުގަނޑުމެން ތެރޭގަ އިންޑިއާ ދެކެވެސް ދޭތެރެއަކުން ރުޅި އަންނަނީ، ޖީއެމްއާރު ދެކެވެސް ރުޅި އަންނަނީ، އެތާ މަސައްކަތް ކުރާ މުވައްޒަފުން ދެކެވެސް ރުޅި އަންނަނީ. މީ ހަގީގަތުގަ މިކަންތައްތައް ވެގެން ދިޔަ ގޮތަކީ. ދެއްތޯ؟ އެހެންމަ އެއްވެސް ހާލެއްގަ ޖީއެމްއާރަށް އަލުން އެއާޕޯޓް ދޭނަމެކޭ ރައީސް މައުމޫނު ވިދާޅެއް ނުވޭ. އެއްވެސް ހާލެއްގަ ޖީއެމްއާރު މީހުންނަށް ޕީޕީއެމްގެ ވެރިކަމެއްގަ މި ގާނޫނާ ގަވާއިދާ ހިލާފަށް އެއްވެސް ކަމެއް ކޮށްދޭނަމެކޭ ވިދާޅު. އެ ނޫން، ވަރަށް ސާފުކޮށް ވިދާޅު، ޖީއެމްއާރު ވިޔަސް، އެއީ ޓާޓާ ކުންފުނި ކަމުގަ ވިޔަސް، އެއީ ބަޖާޖް ކުންފުނި ކަމުގަ ވިޔަސް، ދިވެހި ރައްޔިތުންނަށް ގެއްލުމެއް ނުވެ، ދިވެހި ރައްޔިތުންނަށް ފައިދާ ކަމަށް ވާނަމަ، އެމީހުންނަށް މި ގައުމުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު ދޭނަމޭ. އަދި ހަމަ އިންޑިއާގެ އިންވެސްޓަރުންގެ ހިމާޔަތުގަ މަސައްކަތް ކޮށްދެއްވާނެ. އެހެންމަ އެއީ ވަރަށް ސާފުކޮށް ވިދާޅުވެފަ އެއްކަމެއް. އެއްވެސް ހާލެއްގަ އެކަން އޭގެ ގޯސްކޮށެއް ނުކުރާނެ. ދެން މި ރޮޒޭ އިނގޭތޯ މި ހަމަ ސިޔާސީ ދާއިރާ ގެނެސްދެއްވީ ސީދާ ރައީސް މައުމޫނު ދެއްތޯ. ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑާ އެކީގަ ގޮސް ހުވާ ކުރޭ. އެހެންމަ އެކަން ހަނދާން ކޮށް އެއީކީ ލަދުވެތިވާންޖެހޭ ކަމެއް ނޫނޭ. އަޅުގަނޑު އެމްޑީޕީގަ ހުރި ކަމުގަސް އަބަދުވެސް އަޅުގަނޑު ބުނާނަމޭ އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނެރެދިން މީހަކީ މި ރައީސް މައުމޫނޭ. ދެން އަޅުގަނޑު އިސްލާހިއްޔާ ގުޅުނީ. ދެން ވާނެ ގޮތަކީ ދައްކާނެ ވާހަކަ ހުސްވީމަ ދޮގު ހަދާންސް ވާހަކަ ދައްކަން ޖެހޭނެ. އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ އަޅުގަނޑު ވެސް މިއަދު މި މަގަށް އައިސް މިހިރީ މަސައްކަތް ކޮށްގެން ބައެއްގެ ލޯބި ހޯދާ މީސްމީހުން އަޅުގަނޑަކީ ވެސް ކަންތައްތައް ކުރެވިދާނެ ކަން ސާބިތު ކޮށްދީގެން. އެހެންވީމަ މިއަދު އަޅުގަނޑާ ރޮޒޭނާ ހުރި ތަފާތަކީ މިރާއްޖޭގަ ތިބި ގިނަ ރައްޔިތުން ހަމަގައިމުވެސް އަޅުގަނޑު ދެކެ ލޯބިވާން، އަޅުގަނޑަށް އިތުބާރު ކުރަން، އަޅުގަނޑު ކުރާ މަސައްކަތަށް ތާއީދުވެސް ކުރާން. އެހެންމަ ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑު ހަމަ ރޮޒޭއަށް ދޭން އޮތް ނަސޭހަތަކީ، ރައީސް މައުމޫނު ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީގަ ނެތްކަމުގަ ވިޔަސް ދެން މި ހިޔާލު ތަފާތު ހުރުމުގެ މާނަޔަކީ ރުޅިވެރިކަން އަންނަންޖެހޭ ސަބަބެއް ނޫން ދެއްތޯ. މި އެ ވިދާޅުވިތާ މަންމަޔާ ބައްޕަޔަކީ ސިޔާސީ މީހުންނޭ. މަންމަޔާ ބައްޕަޔާ ހަގީގަތުގަ ބަލާ ބޮޑުކޮށްދިނީ ރައީސް މައުމޫނޭ އިނގޭތޯ. އައްސަވާ އިނގޭތޯ ޑޮނާޑު މީހަކަށްވީ މި އެމްއެންޑީއެފްގެ ޔުނީފޯމުތައް ފަހަންދީގެ މީ ހަގީގަތް އިނގޭތޯ. ދިވެހި ދައުލަތަށް މި ވަރަށް މައުޟޫއާ ގުޅޭ ވާހަކަ. ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހި ދައުލަތަށް އެތައް މިލިއަން ރުފިޔާގެ ގެއްލުން ދީފަ އެ ޑޮނާޑު ގޭގަ ތިބިކަން އެނގޭތޯ. މީ އެންޓި ކޮރަޕްޝަނުން ސުވާލުކޮށްފަ ހުރި ކަންތައްތަކެއް އެނގޭތޯ.